మంచి రోజులు కాదు ముంచే రోజులు వస్తాయి. కేసీఆర్ కామెంట్లకు రేవంత్ కౌంటర్. శరవేగంగా గ్లోబల్ సమ్మిట్ పనులు. ఎల్లుండి బీజేపీ ఎంపీలకు సీఎం డిన్నర్. ఏపీని వణికిస్తున్న స్ట్రక్ టైఫస్. కృష్ణా జిల్లాలో మరొకరు మృతి, 4కు చేరిన మరణాలు. భవానీపురం కూల్చివేతలపై స్పందించిన సీఎం చంద్రబాబు, బాధితులకు న్యాయం చేస్తామని హామీ. డీప్ ఫేక్ కట్టడికి కేంద్రం ముందడుగు. లోక్సభలో ప్రైవేట్ మెంబర్ బిల్లు ప్రతిపాదన. రూపాయి పతనం కొన్ని వర్గాలకు మంచిదే. దేశ ఆర్థిక వ్యవస్థకు ఢోకా లేదన్న నిర్మలా సీతారామన్.